한글자막 by 한효정 하마다 새해 첫 아침이면 만면에 환한 미소 지우시며 온 나라 인민을 축복해 주시던 수령님의 못 잊을 그 음성인가 천만 군민이 눈곱을 적시며 환희 속에 받아 안고 온 세계가 숨죽이며 찾아구고 새겨들은 새해 첫 침멸사 허, 저 광활한 우주에 공명성 3호 2호기를 높이 뛰어놓고 우리 원수님의 십년사로 현찬 새해 첫 뇌성으로 울린 위대한 선군의 저구가 새해 첫 진군길에 나선 이 아침 벌써 눈앞엔 다 보이느냐 이 해의 뜻디픈 날과 달들의 소리치며 마중을 이 땅에 강성부흥 온 나라 가족마다 만발하게 꽃피어날 아이들의 기쁨이 인민의 행복이 저국이요 인민이요 가자 오늘보다 더 훌륭한 내 미래로 희망의 표대인 2013년의 설계도 따라 산악도 경랑도 넘고 헤치며 온 세계가 더 높이 우러러볼 선군조선의 찬란한 미래로 내조국의 국력을 천백배로 타겨나가는 길 장군님의 유언을 더 활짝 꽃피우며 당의 영도 따라 달려가는 길 그 길에서 우주정복자들의 신념과 배짱으로 주춤단 돌파의 지름길을 열어가리라 경제강국 건선의 돌격로를 열어 천만 군민이 시대부름의 심장으로 화답하며 발맞춰 나가는 일심의 태호 그누가 삼군조선의 이 진군 막을 수 있으랴 그누가 태양조선의 이 앞길 막을 수 있으랴 위대한 역사에 이 진군길에 사라운 경랑이 밀려온다 하라 원수님의 친근한 금성이 힘이 되어 노래되어 이 가슴에 울리리 채찬 폭풍이 몰아친다 하라 원수님의 금성 가슴에 새기고 우리는 천백배 신심 넘쳐 웃으며 가리 희망찬 새해 2013년의 날과 달이여 지는 달과 함께 노예 낮과 밤은 바뀌어도 새해 초다침에 울려 퍼진 따뜻한 금성은 언제나 우리의 마음속에 울려오리 아! 김일성, 김종일 조선의 약동하는 기상을 떨치며 헌누리의 창음하게 울려 퍼진 우리 원수님의 새해 초칭 연산은 선군조선의 힘이 되어 승리에 기치되어 역사의 진군길 위에 울려가리라 일심의 대우 앞에 울려 퍼지리라 일심의 대우에 비해 본다면 에어전베의 기도를 보았다 날씨였습니다. 다음 영상에서 만나요.